្មីនៅស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពប្រាប់អានសម្លេងចាប់ចម្ពោះទី3ថ្ងៃនេះចូលចម្ពោះទី4 1ផែនដីត្រឡប់ចូលភពថ្មីក្នុងអំឡុងជាង2សប្តាហ៍ប្រជាពលរដ្ឋអាចដើរឆ្លងពីឃុំមួយទៅឃុំមួយទៀតបានដោយសេរីព្រោះរយៈពេលនោះពួកខ្មែរក្រហមបើកចំហឲ្យប្រជាពលរដ្ឋដើររកកន្លែងនៅរយៈពេលនេះយើងជាពលរដ្ឋគ្រប់គ្នារមែងទន្ទឹងចាំមើលអ្នកកាន់រដ្ឋអំណាចឃុំនិងភូមិយើងតែមានចម្ងល់ថាពួកមេឃុំមេភូមិរបស់ពួកគេនោះជាអ្នកណាតើគេមកពីណាតើគេមានចំណេះចេះដឹងដល់កម្រិតណាតើការគ្រប់គ្រងរបស់ពួកគេនោះមានលក្ខណៈយ៉ាងណាដែរតើពួកគេទុកប្រជាពលរដ្ឋយើងជាអ្វីទៅចំណែកសុធន់តែងតែដើរស៊ើបសួររងញាតិមិត្តដែលធ្លាប់ស្គាល់គ្នាពីមុនពេលមួយកាត់បានទទួលដំណឹងថានៅខាងបឹងវៀលនៅខាងត្បូងភូមិទួលស្នូលពួកខ្មែរក្រហមបានសម្លាប់មនុស្ស3គ្រួសារដោយមិនដឹងពីមូលហេតុអ្វីផងដំណឹងនេះបានធ្វើឲ្យគាត់ព្រួយបារម្ភជាខ្លាំងពីរបបគ្រប់គ្រងថ្មីនេះជួនកាលសុធន់បានស្កាត់ទៅរកជួបនឹងអ្នករដ្ឋការពីចំនួនមុនដូចគ្នាដែលបានមកស្នាក់នៅក្នុងភូមិព្រៃស្វាយនេះដែរក្រោយពីការបដូរនៅយោបល់ទៅវិញទៅមកពួកគេរកគិតអ្វីមិនដូចទេព្រោះគេធ្លាប់រស់នៅក្នុងរបបចាស់គេបាននិយាយជជែកគ្នាទៅតាមទស្សនៈនៃការគ្រប់គ្រងក្នុងរបបចាស់ទាំងអស់ចូលដល់សប្តាហ៍ទី3ក្រោយពេលខ្មែរក្រហមយកបានរដ្ឋអំណាចពីរបបសាធារណរដ្ឋមកទើបយើងឃើញមានកងឈ្លបមកប្រាប់ប្រជាពលរដ្ឋដែលនៅភូមិព្រៃស្វាយភូមិព្រៃទទឹងនិងភូមិអន្លក់ជ្រាវមករួមប្រជុំនៅភូមិព្រៃទទឹងនៅវេលាម៉ោង3រសៀលយើងជាប្រជាពលរដ្ឋទៅឈរចាំអ្នកតំណាងអង្គការដែលត្រូវបើកអង្គប្រជុំនៅពេលនោះដំបូងយើងនឹកស្មានថាប្រហែលមានអ្នកធំរបស់អង្គការមកធ្វើអត្ថាធិប្បាយពន្យល់ពលរដ្ឋពីរបបគ្រប់គ្រងពីការដឹកនាំនិងកសាងប្រទេសដល់ពេលកំណត់យើងឃើញមានយោធាពីរអ្នកប្រដាប់អាវុធនិងនារីម្នាក់ស្លៀកពាក់ពណ៌ខ្មៅហើយបង្កក្រមាដែលជាអ្នកឡើងមកបើកអង្គប្រជុំដំបូងយើងម្នាក់ម្នាក់មានចិត្តរំភើបនិងកោតសរសើរដល់នារីនោះព្រោះឃើញនាងមានវ័យនៅក្មេងតែនាងអាចបើកអង្គប្រជុំបានសេចក្តីសំខាន់ក្នុងអង្គប្រជុំនោះមានតែ3គោលធំធំគឺទី1គេនិយាយលើដំណើរពីជ័យជំនះរបស់អង្គការដែលច្បាំងឈ្នះរបបលន់នល់និងអាមេរិកាំងទី2គេនិយាយពីអំពើពុករលួយក្នុងសម័យមុននិងការបិទនៅស្ថាប័នរដ្ឋទាំងអស់ក្នុងសម័យសាធារណរដ្ឋមានតាំងពីមន្ទីរពេទ្យទីផ្សារសាលារៀនគ្រប់ជាន់ថ្នាក់ពិសេសអង្គការលែងត្រូវការអ្នកចេះដឹងពីចំនួនមុនទាំងអស់ទី3គេបញ្ជាក់ថាទាំងអស់គ្នាត្រូវចូលមករៀនសូត្រនៅមហាវិទ្យាល័យស្រុកស្រែគឺមករៀនធ្វើស្រែទាំងអស់គ្នានៅក្រោមដើមឈើនិងវាលស្រែឯណោះវិញដល់ពេលចាប់សេចក្តីថ្លែងការណ៍នារីនោះបានប្រើភាសារបស់អង្គការបកគេមួយគ្រាថាតទៅនេះសូមពុកម៉ែនិងមិត្តយើងឡើងចាប់អារម្មណ៍ចំណែកសុធននិយាយរអ៊ូតិចៗម្នាក់ឯងថាអោកម្ពុជាខ្ញុំហើយម្ដងនេះអ្នកនឹងក្រឡាប់ហើយនៅក្រោយពេលដែលនារីនោះសុំឲ្យប្រជាពលរដ្ឋឡើងបញ្ចេញមតិលោកច័ន្ទក៏បានឡើងនិយាយគំត្រូលនៅគំនិតរបស់នារីនោះដោយគាត់បានសង្កត់គំនិតថាប្រទេសយើងមិនខ្វះការងារឲ្យប្រជាពលរដ្ឋទេតែសុធនមិនសូវពេញចិត្តនឹងគំនិតរបស់លោកច័ន្ទឡើយគាត់យល់ថាប្រហែលលោកច័ន្ទចង់បង្ហាញឲ្យខ្មែរក្រហមដឹងថាគាត់លែងគិតពីឋានៈរបស់គាត់ពីមុនហើយនៅពេលត្រឡប់មកផ្ទះវិញអន្តិតស្រឿងបានសួរទៅសុធន់ថាហេតុអ្វីក៏លោកមាសមិនឡើងទៅចាប់អារម្មណ៍នឹងគេមួយហើយពាក្យចាស់បានពោលថាអឹមអៀមស្ងៀមជាងស្រដីមិនលោកមាសមានប្រសាសន៍អ៊ីចឹងមួយស្ដាប់សម្ដីនារីនោះឲ្យតាន់គឺគេលែងត្រូវការអ្នករដ្ឋការចំនួនមុនទៀតហើយហើយគេក៏មិនចង់បានគំនិតអ្នកចេះដឹងធ្វើអ្វីដែរនៅពេលនេះមានយល់ថានៅពេលនេះការនៅស្ងៀមវាជាការប្រសើរបំផុតហើយគួយត
ต่อเต้าขมุยประจำเปียเมียคือกลมเซาเฟอร์เจดังเจียงปู่เกเปปู่ขมายกระห้องไงประจำออกตีเติบเยื่อเคยกรรมาพิบาลสหกอเนี่ยกันรัฐอำนาจคุ้มจอมหมอกจัดแจงตามภูมิคือเกเรียบจำภูมิเอาชั่วท้ากองมวยกองกิจใจเจ็บใบกรมมวยกรมกิจใจเจ็บใบปู่น้องสหกอกองกรมหนึ่งปู่คือเมียเนี่ยกันรัฐอำนาจใบเนี่ย คือเมียนประเทียนมวยอนุประเทียนมวยหนึ่งเลขามวยดาเปิลกลายหมอกเตี้ยเติบยืงดังทาเนาในกรุบกรงสะเลอดาไตเตี้ยเมียนสลบลำบ้อนเพี้ยไอ้หนึ่งมาชมปะคือเมียนแต่ใบเนี่ยด้วยเขี่ยในเกบานเฮาถากกรรมาพิบาลจมพัวองกระเพียประเทียนในกรรมาพิบาลกองกิเรขมายกระห้อมหรือปัวรุมดอจ่า ประเจียจวนได้ปลูกไม้กระห้อมบานคุมโกรงหรือรุมดอบานจับตังปิดไงตีดับพรมปีเมษามาปันตมบุญร้อยจะสตรัมเอาแล้วดักนอมอนุประเทียนหนึ่งเลขาเกอไอเลิกบอลรอดกราวดับพรมปีเมษาเฝอบานไอจำนายองกระเพียบในกรรมาภิบาลสหกรณ์ลางตัวดอลมาชมปะคือสัตว์แต่ไม้กระห้อมสัตว์เราสหกรณ์คือคุ้มสวายจิต ไม่กระห้องบันตั้งที่สหกรณ์บอกเก๋เนาภูมิอันโลจิเรียวได้ปิดดามจะภูมิมวยดอโต้เมียนมนุษย์เมียนดอลสามสับครัวสาพองกิตั้งที่สหกรณ์กันไรนุได้กิโยธาภูมินุตั้งเราจำกันดาวคุ้มเจ้าให้เธอเอากิสรูลกระดาวกระดับอำนาจพิเศษเตี้ยภูมิอันโลจิเรียวนุ เราได้ระยะปีตีประชุมจนหนึ่งเฟียนเพลทนอลหรือเพลลุมจูดอลลาร์คือเมียนแต่เพลรถแตกโก้หนึ่งเพลดาวเชิงแต่เป็นนอกผู้กี้บรรจัยสหกรณ์สวายเกียรตินี่เกียรติหมวยกองผู้วิบรรจัยกองนิมวยนิมวยไอเตอร์เจียบุญกรมไอมวยกรมใจเตอร์เจียใบปัวต่อมา ผู้วิบานเป็นเชียเอาประเทียนกองแบ่งใจได้จำนวนมาให้เฮกตาเอาปัวนิมวยนิมวยถือสายขนมรถเดาวัวซาคามูนีผู้วิบานกำรัดจำนวนมนุษย์น้องมวยปัวเมียนปิดดับครัวซาลาดับใบครัวซาราติการเรียกจำใจกวรรดเอาเนาตามกรมหนึ่งปัวหรือหายครัวซาวัสดุนโลกนวลหนึ่งบองเบียงบานเนาขนมกองเลขบุญ กรมตีบุญปุตติดับมวยแล้วกองเลขบุญนี่องค์การสหกรณ์จัดตั้งชั่วเปิลเจเนอรุมดอจ้าเอามาเฟอร์เจียประเทียนกองให้เรชมัวปดเจเนอเนื้อขนมภูมิไปสวายเฟอร์เจียอนุประเทียนหนึ่งเรือโอนเพราะระบอบปนชั่วบานเอาเฟอร์เจียเลขาในกองที่บุญนี่จะนายข้างองค์กระเพียบกรมหนึ่งปัวคือมินเมียนองค์การเลอ สหกรณ์มักจัดตั้งเด้คือประเทียนหนึ่งอนุประเทียนกองเจเนอเรประเทียนกรมหนึ่งประเทียนปั้วต่อมาประเทียนกรมหนึ่งประเทียนปั้วเรืออนุประเทียนหนึ่งเลขาดาวจุนไอ้จะนายปั้วที่ดำมวยนี้บองเบียงบรรเทาเกเรจับเจียประเทียนปั้วมันจะมาบองเบียงจัดตั้งสดถอนอ้อยล้างเฟอร์เจียอนุประเทียนให้เรือมันติดเสียอ้อยเฟอร์เจียเลขา พิเศษปุ่ติดมวยนี้สมาชิกเพียรจานคือจับเจอสักเงียบอรวาสุทนประหารจะปีคายกราวปีไงดับรมปีเมษาบองสู้ดัตเตอร์จีบองจิโดนมวยอรวาสุทนกัดกับบานเพียครุนพิศรบอไปลิ้นหายบานน้ำกรุซาอรวาสกัดหมอกเนื้อขนมปุ่ติดมวยจมวยสุทนได้ปุ่ติดมวยนี้เมียนแต่บุญกรุซาเต ดำเนินได้พุ่มหนึ่งเพื่อสมัยในภูมิไรสวายกราบินุเพียรานคือเมาปีตีกรองบัดดมบองหนึ่งเมาปีตีเสียงตีดจับตามตะบงนี้บองเบียงเมียนเพระจัดแจงเกกาใจมุกกาดอสมาจิกปั้วเอาเฟอเรียงรักไงหนึ่งเรียบจำใจองกอเอาสมาจิกดำใบตัวตุ้นตีนตามกรุซาเรียงเรียงขลุน จำนายมาโฮบสมาชิกเตาโรคดอสไลเรียงเรียงขลุนนรียะเปิลดอกเลยปวดรัดประจวบหนึ่งกงวาคาดคางหมอโฮบจำในนี้อย่างครั้งกรุปรุษาเตาเจงเตวิลสไลดำใบโรคจีกระดามควาของกายเจดามมันยุบประมาณยังโรคสัตว์อ๋อตั้งนุกตัวเตี้ยนเป็นบานเตี๋ยพ้องแต่ยังหายนะครองเปรนุ
យើងនៅមានបាយទទួលទានជាមួយមហូបដ៏ស្រួយស្រាវដែលគ្រួសារនីមួយៗចេះលៃលោករកតាមសមត្ថភាពរបស់ខ្លួនតែបារោគមានបានក៏យើងនៅមានក្តឹកអំពិលបុកជាមួយអំបិលក្រិនលញ្ជួយកំដរបាយឲ្យមានឲ្យជារស់ខ្លះៗដែរដល់ចុងខែមីនាកាប់ជួររស់បានចាប់ដើមហើយហើយសុធន់បានទទួលបន្ទុកខាងជួររស់នឹង ព្រោះស្រូវជាមួយនឹងអន្តិសៀកពេលភ្ជួរពួកយើងម្នាក់ៗរំពេមើលតាមគន្លងនឹងគល់ជានិច្ចចំការយើងអាចរើសបានខ្យងក្តាមនិងកង្កែបជាដើមថ្ងៃមួយក្រោយពេលភ្ជួរសុធន់បានវិលត្រឡប់មកផ្ទះវិញនៅពាក់កណ្ដាលផ្លូវកាត់បានជួបនឹងពស់សងសឿមួយធំវាកាត់មុខគាត់កាត់កស្រែកហើយអន្តិសៀកហ៊ូសៀកហ៊ូសៀកពស់នេះធំណាស់វិញមក มานี่จุยเขียดดังวีปัวไอ้น่าลูกเมียดิเสียสู่พองรถมารกสุทนพองนู่นู่เคยเนี่ยเวลุนดำรังตัวโรคดำโบกให้คุยสุทนจึงอ๋อลูกเมียตุกอาเชมอันดิเสียรถอย่างเลื่อนต่อสกัดพิมุกปัวรวยก็โยกดำบองเวปัวนู่นเต่าก่อปัวนู่นก็เลงเวียตมุกเดินตารมูครวนบูนปรำรมูก็ชอบเนื้อเสียมเดินเต้ลูกเมียสนาดได้เชมนะ เวรัดมันด้วยที่ได้ยำเต้แต่ว่าเรื่องนี้ยังบานปัวนี่คือมาโฮยังบานช่างงานยังบานรวยมือเปลือยได้หวยสกัดชัวช่างงานนะลูกเมียเธอไอ้เธอเจ้าใส่เลือกหวยไอ้เอาเมียมือจานพลอพองนะลูกเมียตกใจเจ้าอาเลี้ยงเมียเป็นหน้ากางเงาจั่วปัวนี่ปัวนี่ใส่เวชงานดูใส่มันนี่แจ้งลูกเมีย มาดับเต้นวิ่งสุทนตรีอ่อนนะกระดาดำรองตะโรคเพรียบอกว่าให้ปรับเพรียกวาดได้กระเดิมเพิบมาริกาติดเสียหนึ่งมองวีบันปัวสองซื้อมวยทมหน้าอ่อนไอ้เหล่านี้ติดเสียโยกตะอ้ายประปนเวียเฟอร์มาโฮมให้เป็นงี้นี่ยังหนึ่งบานช่างเกมินทานนี่บางเห็นที่ซาได้เมื่อไหร่จะถ้าบอกหนึ่งเห็นเป็นนี่ยังอัดหน้าอ่อน บ้านสักสัตว์เทวดาฮะเวียนึงอาจช่วยดอกกำลังยืนได้นะโอนบ้านพิซซ่าจ้ะโอนดูเชียเหม็นรวยเต้บ่บ้านโอนมีงามปัวเต้ไงนี่บองเรื่องตามกันลงหนึ่งกวลบางช่องใบบัวได้โอนยกเวียเธอมาโฮบสำหรับโอนหนึ่งโกนจ้ะแม่ช่องเป็นนักโอนอ่อนนะฮะบ่มาลิกาบองอันนั้นโอนนะโปรเฟนี่บองอ้อดำเร หนึ่งโรคสัตว์เสียดมาเพื่อเจียหาดำใบช่วยพดกวงดอลโอนหนึ่งโกนรอยยืงเอาบ้านกรุบกรวนไอโอนนามุ้ยโอนเมียนไตปัวพองโอนตรกาอาหารหนึ่งบรรลัยแต่เมียนชีวิตเสียดซับยางดำใบสกปรกเพียบโอนหนึ่งโกนขนมเต้เนื้อเราเดาปรังเราภูมิไปสวายนี่เมียนบรรลัยไว้ตั้งแต่เศร้าโอนไอเหล่านี้ยังเต้าจูบหนึ่งของวะขาดซับแบบอย่างเสียด แต่อย่างนั้นก็ดาวก็โอนเนยโยธาเยิ้งนำเมียนบายตะตูตีนอะไรคือเยิ้งเหมือนได้กดสลับนะบ่โอนเยี่ยอย่างนี้เหรอไอ้ใบยิ้งกระเลงเมื่อเต้ากันไหลตะเตี้ยตะเทือกพวกไม้กระห้องจุ่มเลี้ยเจนปีดีกรองเนียนเนี้ยหนึ่งปีรัตเทนีพนมปิ้งมันดังเมียนมนุษย์สลับแต่อัดบายเป็นมานไซเนี่ยตาไฮเต้โอนไฮนับเป็นนี่ บองมันดังท่าไม้บองโอนคมบองสกีประเดี๋ยวกวาดหนึ่งขมุยระบอบบองจังประมุยเนี่ยเมียนเอาไว้จะตัวเตียนเต้าหนอหรือมุยก็ดักกว่าอ๋อหายจะดังสะท้อนในเยรออาโรอูรบรรดาตึกเพลโฮระหายบรรดารวยกวาดก่อเงยเมื่อตัวเมฆเคยสวามัยเมียนเพียบสักสูรนึกกันปีแสงเงียบระบอกกวาดดันเอาขนมปิ้งดิฉันเนาะเนียงมาลิกาก็ในเยลึกตึกจัดไป บ่มันเราอาสังคมเด้จนกาลพวกกวาดจังไรนุ่งหนึ่งอาจรวยพอดปีกาอัดเปลี่ยนพ้องก็เหมือนดังจนกาลอาจจูบหนึ่งจังไรสมบูรณ์ก็เหมือนได้สมเอาบางโดยมัดโอนทาติจ้าแต่อารมณ์ระบอบบอรุมเจอรุมจูลหนึ่งเหมือนเซลเมียนสังคมเหมือนมันเด้โอนแล้วครองกองยูยูยังเคยเมียนปวดโลปีใบเนะประดับอาวุธหายได้มาจูบหนึ่งประเทียนกอง จุนกาลยังเคยอยู่ที่ขมายกระห้องจีแซกัดพุ่มนำไปดอลกำลังบรรทอนนกน้องภูมิเมียนสุเพียบสับสงัดมันตันเมียนกาปลายปลัวเหลวไว้ทมดมหน่อยมันตอบเมาส์ยังเคยเมียน
หนึ่งเจียบีธนาเลอร์เอาจ่อหนึ่งเจียแบบประวัติระบบประชาชนเราตามกองนิมุยนิมุยอย่างแอดลอนบอมพอดหากินมาเจียถ่าพวกรัฐประเมียนการสมัครรังหนึ่งองค์การคือเราจ่อหนึ่งการปิดปีจีแบบประวัติระบบบุคคลมันเนี่ยมันเนี่ยมันจะมาเพื่อเวียนบรรพบุรุษประชาชนถ่าประชาชนมันอาจเจงดาระเหตุระโหตามมันเบิดเจ็ดบานไล่ เราคำถือการขนมปุ๋ยระบบคลุ้นนี่คือจิการปรุงเมียนระบบองค์การขมายกระห้องจีเลิกตีมุยดาบันฮานดาประเจี๊ยชวนเป็นนายดาเจงตีกองระบบคลุ้นดัดไงที่มาไพ่ปรุงปีมีธนามาปันปมบุญโดยจัดสับรำประหารจีเมาดับยุบเนียงมาลิกาชื่อปัวกรุ๊กไข่สนาละอ้อดาวหนองขุมนุเมียนมีมันเนี่ยสัตว์เฟอร์จิชมอบกบานจุ้ยดาวเนียงมาลิกาของการฉลองตุนเลยนี่ เยสมนาลอรวสุทวนได้ปรากฏบานโกนเพราะจิเลิกตีมวยน้องเป็นตัวเรามาเกิดเมียนโกนใส่บุญเนี่ยเฮ้ยเกิดเมียนเจ็ดตรีเอานะเฮ้ยเกิดบันดาชมัวดอลเตอร์รอดวอกกระทาบิสัตอารมณ์ในเนียงเป็นสตาร์ทที่กรุบกรับอ่านจำสมเป็นจับการแวะตีมวยในจมูกตีบุญแต่เป็นสั้นมาแห่งดาวยังมาจุดเนี้ยเราแวะตีปี สดายดีการจับดาวเฟอร์สมุหะเพียรสำหรับแค่นี้สมองคุณลงในนี้และตามสดับหนึ่งจะเรียบเรียบว่า